বাফে হদ্দে, يا بني إني أرى في المنام أني أذبحك, ذبحتك নয়, أذبحك، فانظر ماذا ترى। ও আমার আদরের সন্তান, يا بني, 86 বছর বয়সত এক লোতে শুধুমাত্র উগ্গা ফোয়া আল্লাত্তুন খুঁজিয়েরে লইলাম দে। ऐ मेरे प्यारे नन्हा सा लड़का, ও আঁর অতি আদরের সুয়াইগ্যা ফোয়া, إني أرى في المنام, আঁই স্বপ্নত দেক্কি, أني أذبحك, তোঁয়ারে জবাই গরির, ذبحتك, জবাই গরি ফেলাইয়্যি ইয়ান নয়, গরির দে ইয়ান দেক্কি দে, فانظر ماذا ترى, তোঁয়ার মতামত্তান এক্কা গরি জানঅ না। ফোয়ায় কি হর, يا أبت افعل ما تؤمر، ستجدني إن شاء الله من الصابرين। ستجدني إن شاء الله صابرا নয়, من الصابرين। ইসমাইল আলাইহিস সালামর প্রত্যেকটা শব্দত্তুন কি কি আদব বাইর অর। আল্লার রাস্তাত আঁই একজন সবর গরইন্যা নয়, কি তাওয়াজু বিনয়, অহংকার নাই দে। হদ্দে من الصابرين, ধৈর্য ধারণ গরইন্যা আরো অনেক আছিল, তারার ভিতরে অনে আঁরেও ফাইবান। فلما أسلما وتله للجبين وناديناه أن يا إبراهيم قد صدقت الرؤيا إنا كذلك نجزي المحسنين। ইব্রাহিম আলাইহিস সালাম ছুরি ফুছাতেই আছে, কিন্তু ছুরিরে আল্লায় অর্ডার দিয়ে দে, যেইল্লা অইনরে অর্ডার দিল, হে আগুন, আমার ইব্রাহিমর এক্কান কেশও ন ফুরে ফান, আকে লুতফে খেশ রা এজহার কর, বা খলিলশ নার রা গুলজার কর। আল্লাহ হদ্দে, ও আগুন খবরদার, আমার ইব্রাহিমর এক্কান কেশও যেন ন ফুরে। ইব্রাহিম আলাইহিস সালাম যেত্তে বলে অইনত ফেলাইয়ে, জিবরাইল গিয়ে। যাইয়েরে হদ্দে, ও ইব্রাহিম, আঁই সৈয়দুল মালাইকা, ফেরেশতা জগতর লিডার। আঁত্তুন এক্কা গরি তুঁই সাহায্য চঅ, এই অইনত্তুন বাঁচিবাল্লাই। ইব্রাহিম আলাইহিস সালাম হদ্দে, তুঁই হন হইয়্য দে? আর সৈয়দুল মালাইকা, ফেরেশতা অলর সর্দার। কি হদ্দে তুঁই? হদ্দে আঁত্তু এক্কা সাহায্য। তোঁয়াত্তু সাহায্য চাইতাম? আঁরে অইনত ফেলাইয়্যে দে ইয়ান আঁর রবে জানে না? জানে। ইয়ান হন অবস্থাত আছি আল্লায় দেহের না? ও দেহের। গেট আউট। লর, বইয়া রইয়্য। জিবরাইলে হদ্দে বলে, এনকেন হরা ওয়ার। এক্কা গরি সাহায্য এ টাইমত হনো হাত্তু ন চায় না? মানুষ উগ্গা হালত মইধ্যে উঠে ফরর গই। ও ভাই, আঁরে এক্কা সাহায্য গরছো না, ন হয়? ইবা ন হয়। ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম এতাল্লাই তো যেদিক্কিন ফরীক্ষা আল্লায় লইয়্যে, وإذ ابتلى إبراهيم ربه بكلمات فأتمهن। ও ইব্রাহিম, আঁই তোঁয়াত্তুন যেদিক্কিন বিষয়ে ফরীক্ষা লইলাম, فأتمهن, 100%, 100% golden A plus ফাইয়্য, শতে শত নম্বর ফাইয়্যেরে ফাস গরি গিয়্য, অতএব আঁই তোঁয়ারে ফুরস্কার দিদ্দে কি? قال إني جاعلك للناس إماما। আঁই তোঁয়ারে শুধু মসজিদর ইমাম বানাইয়্যুম দে নয়, সমগ্র বিশ্বর মানুষ অলর ইমাম বানাইয়্যুম। সুবহানাল্লাহ। ফরীক্ষা ইন বেগ্গিন দিয়েরে, অনেক ফরীক্ষা ইব্রাহিম আলাইহিস সালামত্তুন আল্লায় লইয়্যে, এডে সবচেয়ে বেশি হষ্টদায়ক, হষ্টময় ফরীক্ষা আছিল দে ইব্রাহিম আলাইহিস সালামে নিজর হাতে আপন সন্তানরে জবাই গরন, ইয়ান বেশি হষ্টর ফরীক্ষা আছিল। কিন্তু দেহা যাদ্দে ইয়ানর মইধ্যে ইব্রাহিম আলাইহিস সালাম 100-তে 100 নম্বর ফাইয়্যে, ইন বেগ্গিন ফরীক্ষাত্তুন যেত্তে ফাস অইয়্যে, এবার আল্লাহ ইব্রাহিম আলাইহিস সালামরে খলিল হিসাবে উপাধি দিয়ে, সুবহানাল্লাহ। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, ইয়ান গতানুগতিক এক্কান অনুষ্ঠান নয়। ও সাম্য, ও আঁরার অনুষ্ঠান। কিয়র অনুষ্ঠান? ও কুরবানির অনুষ্ঠান, অনুষ্ঠান। ইয়ান অনুষ্ঠান ন, ইয়ান এক্কান ঐতিহাসিক এবাদত। মুসলমান অলে সমগ্র বিশ্বর সামনে এ হতা চ্যালেঞ্জ গরি দে, আল্লার হুকুমর সামনে মুসলমান বেগ্গুন জন্তু জবাই গরিবল্লা একমত প্রস্তুত। আর নইলে বউত কাফের কি গিয়া, এই কি হয় যে নাস্তিক অলে হয়তো মুসলমান অল হয়তো কেন ফাশান, কেন দে? জীব হত্যা মহাপাপ মানে, এতুগ্গুন জীব হদে, এক্কু দিনে হত্যা গরে দে। অবাধ বেইমান, জীব হত্যা মহাপাপ। তো জিব যিবায় বানাইয়্যে ইবা হত্যা গইত্তে হইলে ইয়ান মহা সওয়াব ন অইবো নে? জিবুন বানাইয়্যে দে হনে? আমাদের আল্লাহ। তো আল্লাহ হদ্দে জিব তোঁয়ারা জবাই গরো। তো ইয়ান আরো ফাফ কিয়ল্লাই, তো ইয়ান তো বড় সওয়াবর হাম অইবো। এতাল্লাই মুসলমান অলে কোরবানি গরে দে ইবা ফাসান দেই ন ইবা, আল্লাহর হুকুমর সামনে মুসলমান অলে জন্তু জবাই গরিগিয়ে, পশু জবাই গরিগিয়ে। এত্তুন শিক্ষা অর্জন গরা ফরিবো দে, আঁর ভিতর যিন পশুত্তামি আছে, সাথে সাথে ইনো জবাই গরি দিয়া ফরিবো। আঁই এনে পশু জবাই গরিগি, নিজর ভিতর পশুত্তামি রাই দি। সবলে দুর্বলর উঅর হামলা। ইবা পশুত্তামি। বনর মইধ্যে, জঙ্গলর মইধ্যে এক পশু আরেক পশুরে হামলা গরে দে, হঁত্তে, ইতে যদি গা গতরে ডঁর অয়, ইতে গুরা মিক্কা দেইলে মাত্তর হামলা গরে। তইলে পশুর এক্কান বদ অভ্যাস অইয়্যে দে কি, যাত্তুন বল আছে ইবা দুর্বলর উঅর কি গরিবো দে? হামলা গরিবো দে। এহন আঁর দিলর ভিতর, আঁর ভিতর, মেজাজর ভিতর পশুত্তামি বেগ্গিন রাই দিয়ে, কিন্তু পশু দিয়েরে কোরবানি দি, এই কোরবানি আঁর হনো হাজত ন। আগতে আঁর ভিতরে আছে দে পশুত্তামি ইন জবাই গরি, তারফরে কোরবানির পশু যিবা আছে ইবা জবাই গরো। ইয়ান অইলদে আসল মকসদ কোরবানির। এভাবে যদি আঁরা কোরবানি গরিত ফারি দে অয়, এই কোরবানি সম্পর্কে হাদিস শরীফত আছে দে, সাহাবায়ে কেরাম অলে আল্লাহর পয়গম্বরত্তুন ফুছার লদ্দে, "ما هذه الأضاحي يا رسول الله؟" হুজুর, কোরবানি হদ্দে ইবা কি? আল্লাহর পয়গম্বর হদ্দে, "سنة أبيكم إبراهيم।" হদ্দে ইয়ান অইলদে তোঁয়ারার মুসলিম জাতির পিতা ইব্রাহিম আলাইহিস সালামর সুন্নত, তরিকা, নিয়ম, পদ্ধতি, নাহাজ। তো قالوا فما لنا فيها يا رسول الله؟ হুজুর, আঁরা কি ফাইয়ুম? হদ্দে بكل شعرة حسنة، أي بكل شعرة صغيرة حسنة عظيمة। প্রত্যেকটা ছোট ছোট পশমের বিনিময়েও আল্লাহ বড় বড় সওয়াব নেকি দান গরিবো। সুবহানাল্লাহ। এতাল্লাই নিয়তরে সহি শুদ্ধ গরি কোরবানি গরি। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন। এবং লৌকিকতা পরিহার গরি গরু কিনি এবার ফুরা ফারার মইধ্যে বেড়াত দিয়ে। ওডা যাইবা লই যা, লই যাইয়েরে মাইনষরে কাঁডাই আনগই। কিয়া ফুছার লইলে হনে লইয়্যে, আঁই লইয়্যি বুলি কইস। আর লইয়্যে দে 1 লাখ টিঁয়া দি, হদুন হইলে 1.5 লাখ কইস। কিয়ল্লা গত বছর 1.5 লাখ টিঁয়া দি গরিগি তো, এবছর 1 লাখ টিঁয়া দি গইল্লে আবার মাইনষে হইবো দে চৌধুরী ফুইট্টে অইবো। এন হইবো। এই বেগ্গিন অইলদে লৌকিকতা। এন ন গরিগি অদন। ই গম ন, আক্কল। এইল্লা ন গরিগি আঁরা কেন? আঁরা কোরবানি গরিগিয়ুম দে কেবলমাত্র হারে রাজি গরিবল্লাই? কোরআন শরীফর আয়াত, আল্লাহ পাক এরশাদ ফরমার, "قل إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين." আঁরা নামাজ ফরিগিয়ুম দে ইয়ান এবাদত হাল্লাই, কোরবানি এবাদত হাল্লাই, আঁরার জীবন্নান উৎসর্গ গরিগিয়ুম দে হাল্লাই, আঁরার মৃত্যুও কেবলমাত্র হাল্লাই, আল্লাহল্লাই। এতাল্লাই ইব্রাহিম আলাইহিস সালাম যেভাবে প্রস্তুত অইয়্যে আল্লাহর হুকুমর সামনে জলজিয়াতা নিজর সন্তান জবাই গরিবল্লা প্রস্তুত অইয়্যে, আঁরাত্তুনও আল্লাহর হুকুম মানিবল্লা এভাবে প্রস্তুত অওয়া ফরিবো। ইব্রাহিম আলাইহিস সালামর আতাই কোরবানির এমতেহান ইয়ান কিয়ল্লা লইয়্যে দে? এক সময় বলে তফসিরে আজিজির মইধ্যে শাহ আব্দুল আজিজ মুহাদ্দিসে দেহলভী রহমতুল্লাহি আলাইহি এক্কান নুক্তা বয়ান গরিগিয়ে দে। এক সময় ইব্রাহিম আলাইহিস সালাম আল্লাহরে হদ্দে, "رب أرني كيف تحيي الموتى." ও আল্লাহ, মরা কেনগরি জিয়াতা গরে দে আঁরে এক্কা দেহঅ। হনে হইয়্যে দে? ইব্রাহিম আলাইহিস সালাম। মরা কেনগরি জিয়াতা গরে দে আঁরে এক্কা গরি দেহঅ। আল্লাহ হদ্দে, "أولم تؤمن؟ তোঁয়াত্তু বিশ্বাস নাই?" ইব্রাহিম আলাইহিস সালাম হদ্দে, "بلى, কেনে বিশ্বাস ন থাইবো? ليطمئن قلبي, এক্কা মনে বুঝ ফাইবার লাইবো।" আল্লাহ হদ্দে, "فخذ أربعة من الطير فصرهن إليك ثم اجعل على كل جبل منهن جزءا ثم ادعهن يأتينك سعيا واعلم أن الله عزيز حكيم." আল্লাহ হদ্দে, ও ইব্রাহিম, চাইরগো ফাইক লও, উনরে জর, হল্লা কিনারে রাহি, আরগিন বেগ্গিন কি গরি ফেলো? فصرهن। ওই প্রত্যেকখানরে, ওই আঁরার দেশত উগ্গা কসাই অলা, গুস্ত দাঁত দি কেনগরে হয় দে? দুনি ফেলাই দে। উনো চাইরুয়ারে দুনি ফেলো। এক্কেবারে টুরা টুরা গরি ফেলো। গরিয়েরে মাখি ফেলো। মাখি, এবার ইন এক একখান এক এক ফাআরর মইধ্যে রাহি আইয়ো। আইয়েরে, এবার তুঁই ইতারারে ডাকো। হল্লাউন আছে, হাওয়ার গুয়া ইয়ত, হইতরর গুয়া ইয়ত, কুরার গুয়া ইয়ত, সিলর গুয়া ইয়ত, হল্লা বেগ্গুন আছে। এবার ডাক মাইরগে। ডাক মারানোর ফরে দেইবা দে يأتينك سعيا, ইব্রাহিম, উন বেগ্গুন ভালা অইয়েরে তোঁয়ার হাঁছে দুঁরি দুঁরি আইয়েরে লাগিয়েরে দে গম অই গিয়ে। واعلم أن الله عزيز حكيم। এই হাকিম মানে কি? হেকমত ইয়ানর মানে গরেদ্দে আব্দুল আজিজ মুহাদ্দিসে দেহলভী হদ্দে, এতল্লা ইব্রাহিম আলাইহিস সালামে যে আল্লাত্তু ফুছার লইয়ে দে, أرني كيف تحيي الموتى, তো আল্লায়ে হদ্দে, أرني كيف تميت الأحياء। আঁই মরা কেনগরি জিয়াঁতা গরে, ইয়ান তোঁয়ারে দেহাইয়ি, জিয়াঁতা কেনগরি জবাই গরে, তুঁই আঁরে দেহ। এতল্লা স্বপ্নত দেহাইয়ে দে, يا بني إني أرى في المنام أني أذبحك। ইব্রাহিম আলাইহিস সালামত্তুন ফরিক্কা ইয়ান এতল্লা লইয়ে দে, কিয়ল্লা? আঁই তো তোঁয়ারে মরা কেনগরি জিয়াঁতা গরে ইয়ান দেহাই দিয়ি, এবার আঁর হুকুমর সামনে জীবিত কিভাবে জবাই গরে দে ইয়ান দেহ। এতল্লা ইব্রাহিম আলাইহিস সালাম নিজর জীবিত সন্তান ইসমাইলরে জবাই গরিবল্লা প্রস্তুত অইয়ে। ফথত অনেক বাধা। ইয়ে মানে কি বুঝার দে, আল্লার হুকুম ফালন গইত্তো গেলে বাধা আইবো। তো বাধা উনরে প্রতিহত গরিবল্লাই কি গরা ফরিবো? ইসমাইল আলাইহিস সালামে কি মাইরগে দে? ফাত্তর। ইয়ো মাঝখানে আল্লার হুকুম ফালন গইত্তে কিয়ামত ফইজ্জন্ত যত বাধা আইবো, এই বাধা উনরে প্রতিহত গরিবল্লাই, وأعدوا لهم ما استطعتم من قوة ومن رباط الخيل ترهبون به عدو الله وعدوكم। এই বাধা প্রতিহত গরিবল্লাই যত সরঞ্জাম প্রয়োজন আছে, মুসলমান অলত্তুন ইনো প্রস্তুতি গরন দরকার আছে।